เอามาชมผลงานพี่น้องมัน ฮอดบ้านแล้วครับผม เสียวๆ ปลาดุกเด้อ มื้อนี้หมานปลาดุก มันหมานเลยครับผม ตุ่ม ตัวนี้ตุ่มเนาะ เอาอันนี้มาตักปลาดุกออกนำเพียงพอเตย ออกหมดเลยยัง ตัวนี้ใส่ตุ่มปลาดุกก็หลาย เออ เอาเบิ่งกระติกบาดนี่ กระติกตัวนี้ป๊าด เต็มเลย เต็มติกเลยพี่น้อง ผลงานของเหมืองพุ้น สุดยอดครับผม อลังการเลยครับผม ย่านเพิ่นตาย เอาน้ำใส่เล็กน้อยป๊าด หมานเทิงปลาเทิงปูครับมื้อนี้ อย่าลง เพราะว่ามันดิน มีดินนำตัวนี้ บ่ได้ล้าง ล้างก็บ่ได้ มันหลายแฮง สุดยอดครับ คักเอาโลด กระปูหิน กระปูหิน หมานคือเก่า เก็บกระปูหิน เลือกกระปูหินออกแล้วบาดป๊าด หมากโมหมากแตง